Piak, no? Piak Khao. Oh, Piak Khao. Oh, yeah. Okay, so this is our last day in Savannakhet, and we're here with our family. We're eating at this restaurant. This is an actual restaurant, and they have a Piak over here. That's kind of what they're known for. So check this out. Cả bộ bên nhau đâu, bộ bên nhau nữa chứ.เข้าใจแล้วห่านบักใหญ่ๆเนาะโอ้ว้าวขนมบดาเรือหน่อยสำคัญขนมสิหายนะสาวหายก็ได้ข้าวทอดว้าวเกี่ยวเข่า1 2 3 4ดียังว่าจะมองขออ่านเบิ่งแน่ดูเข่าด้วยใส่ข้าวเข่าปลาใส่ไข่ปลา1 So check this out. Look at this. It's over the mic. Wow. It's really cool. And then they have some license plates and stuff here as well. Piak, no? Piak Khao. Oh, Piak Khao. Oh, yeah. เราแห้งมากPiak นะแม่Piakของใครนี่โอ้ยของคนน้อยบอกโอ้ look at this man yeah I have some Piak right here with some meatballs rice garlic and an egg I love eating Piak but this is in Laos so let's see how this tastes like since this is the original in the original country that is so good wow because we have Piak in the United States but God this just tastes so good I don't know how to explain it yeah some bread as well oh sap sap so we got done eating here so we are leaving the restaurant and this will be the last time we see them before we head back to Vientiane. So our uncles and aunts here in Savannakhet. Pa? Pa? เอาขอบใจเด้อไปกลับถ่ายเขาเนาะบายเด้อบายเด้อโอ้จอยโอเคเป็นหัวเจ้าเด้อโดยโอ้กระทองงามกว่าหมูได้เนาะนุ่มกว่าหมูอีกนุ่มกว่าหมูอีกได้กระทองนุ่มกว่าหมูนุ่มกว่าอีกฟอกไอ้อันหนุ่มอ้อยแม่ป้าแม่เราบอกเล่าหันก่อนลูกเจ้าอีกไปในนอนคอยนะไปพุทธไปกันไปมาคนละคันโอเคมาดิ
นกก็ซื้อมาแต่ไปอยู่ไทยเนาะซื้อมาแต่นำส่วนขวางเพื่อ ร้านเมียนไหมได้เอาสมย่าขี้ร้านเมียนไหมมันปีมันมามันปีมันสีกระดูกกระเดียวโยม เอามาในส่วนกวางเลยเนาะผู้ใดไปไทยก็เฮ้อไปซื้อไปใกล้ส่วนกวางมาว่างกันนะ กวางโบเซฟคือเซโน แซ่บสักสินุ่ง ไก่ส่วนกวางไก่สามสายมันไก่อันนั้น สามสายพันธุ์ อยากค่อยเนาะอยากค่อยหลายผู้หลายคุยแมนไก่เซนุ่นมันจะกันยาบเลยเส้นไก่มันเป็นไก่เลี้ยงแท้ดีนี่ไก่บ้านเลยต้มกับโรงแรมมันที่ไปนั้นเอาเมื่อจะบอกเครื่องกับแต่ละคนน่ะมันกินมา